మహానేత వైఎస్ఆర్ రెండో వర్ధంతి సందర్భంగా అమెరికాలో అభిమానులు ఘనంగా నివాళులర్పించారు. పసిఫిక్ సముద్రంలో వినూత్నంగా నిర్వహించిన కార్యక్రమంలో మహానేత చిత్రపటంపై ఆకాశం నుంచి పుష్పవర్షం కురిపించారు. Our dear leader YSR, we love you, but we never miss you. మీరు మా గుండెల్లో పదిలం. ఇప్పటికైనా ఎప్పటికైనా we salute you. సెప్టెంబర్ 3 అమెరికాలోని లాస్ ఏంజలస్ నగర పసిఫిక్ సముద్ర తీరం మధ్యాహ్నం 2:30 సమయం. మహానేత వర్ధంతి సందర్భంగా ఆయనకు నివాళులర్పించేందుకు వైఎస్ఆర్ ఫ్యాన్స్ క్లబ్ అధ్యక్షుడు నంద్యాల వీరారెడ్డి ఆధ్వర్యంలో అభిమానులంతా షిప్ దగ్గరకు చేరారు. మహానేత చిత్రపటం ముందు శ్రద్ధాంజలి ఘటించి సర్వమత ప్రార్థనలు చేశారు. ఆ తర్వాత షిప్ లాస్ ఏంజలస్ తీరం నుంచి పసిఫిక్ సముద్రంలో 15 మైళ్ల దూరంలోని నిర్ధారిత ప్రాంతానికి చేరుకుంది. అదే సమయానికి పుష్పవర్షం కురిపించేందుకు 2 బెల్ హెలికాప్టర్లు షిప్ పైకి చేరాయి. దాదాపు 10,000 పువ్వులు ఆకాశం నుంచి మహానేత చిత్రపటంపై రాలుతున్న ఆ అద్భుత దృశ్యాన్ని చూసి మహానేత వైఎస్ఆర్ అభిమానులు మరిసిపోయారు. ప్రపంచంలోనే మొట్టమొదటిసారిగా ఈరోజు మన దివంగత ప్రీతమ నేత రాజశేఖర రెడ్డి గారి ద్వితీయ వర్ధంతిని అమెరికాలోని లాస్ ఏంజలస్లో పసిఫిక్ మహాసముద్రంలో ఘనంగా నిర్వహించాము. ఈ సందర్భంగా 2 హెలికాప్టర్ల ద్వారా ఆయన చిత్రపటం మీద పూలవర్షం కురిపించి ఘనమైన నివాళి అర్పించాము. అదేవిధంగా సర్వమత ప్రార్థనలు హిందూ, క్రైస్తవ మరియు ముస్లిం మత ఆచార్యులందరూ వచ్చి ఇక్కడ సర్వమత ప్రార్థనలు నిర్వహించారు. మహానేత సేవల్ని అందరూ గుర్తు చేసుకున్నారు. తమ జీవిత కాలంలో వైఎస్ఆర్ ను మరువలేమని అందరూ కంటతడి పెట్టారు. బంధము వేసి మా ఇంట్లో మనిషివి అయినావు, మాలోన చెరగని ఒక స్మృతి నీవే మా వైఎస్ఆర్. మహానేత వర్ధంతి సందర్భంగా అభిమానులు చేపట్టిన కార్యక్రమాన్ని అమెరికాలోని టీవీలు ప్రసారం చేశాయి. ఇంటర్నేషనల్ డెస్క్, సాక్షి న్యూస్.